กี้เขาอัดวิดีโอเด้นี่ อัดสิ เขานึกว่าจะถ่ายรูป ป้าก็ฉันมาอัดวิดีโอ สวัสดีค่ะ น้องอุ๋มค่ะ สวัสดีค่ะ น้องอิ๋มค่ะ วันนี้เรามาทำอะไรคะ เฮ้ย อุ๋ม บ่แม่นเด้ ก็ต้องบอกว่า อิหยังเกาะ เดี๋ยวขอคิดก่อนเด้อ อ๋อ รู้แล้ว ถ้าต้องบอกว่าตอนนี้น้องอุ๋มกับน้องอิ๋มบ่ได้ถ่ายคลิปอยู่เถียงนาคือเก่าเด้อจ้า น้องอุ๋มกับน้องอิ๋มมาถ่ายคลิปอยู่ห้างสรรพสินค้าที่ง่ายที่สุดเลยเด้อจ้า วันนี้เราก็ไม่ได้อยู่เถียงนาเหมือนเดิมนะจ๊ะ ใช่ค่ะ แล้ววันนี้เราอยู่ที่ห้างสรรพสินค้าที่ยิ่งใหญ่อลังการงานสร้างค่ะ ตอนนี้น้องอุ๋มกับน้องอิ๋มพากันมาดูโรงหนังนะคะ เรื่องอะไรคะ เรื่องนาคีภาค 2 ค่ะ ใช่ค่ะ น้องอิ๋มได้แสดงด้วยนะคะ ใช่ค่ะ แสดงเป็นอะไรคะ แสดงเป็นน้องสร้อยตอนเด็กค่ะ ใช่ค่ะ แล้วเห็นตัวเองไหมคะ เห็นค่ะ แต่ว่าเห็นคราวเดียวค่ะ ก็คือแล่นผ่านกล้องค่ะ วิ่งผ่านกล้อง อ๋อ วิ่งผ่านกล้องจ้า ดีใจบ่ลูก ดีใจจ้า จ้า แล้วน้องอิ๋มได้ยินมาว่า อยู่ในโรงหนังเพิ่นบ่ให้เปิดเสียงโทรศัพท์เด้อจ้า แม่นจ้า เพราะว่าสิรบกวนคนอื่นเบิ่งหนังจ้า แม่นจ้า เขาสิมีเรื่องมาบอกตอนเขาอยู่ในโรงหนังแม่นบ่ ไม่เป็นไรค่ะ เขาปวดตดแฮงๆ ที่นี่หนังกำลังมันเขาตดออก แต่ว่ามันบ่มีเสียงเด้ เขาตดเป็นกลิ่นเหม็นคัก คนข้างๆเขาแนมเบิ่ง เขาเฮ็ดหน้าเฉยๆ เฮ็ดแบบเฮาบ่ได้ตด ที่นี่เขาเหม็นกลิ่นเจ้าของ หนังจบพอดีก็เลยออกมาตดอยู่ข้างนอกเลยจ้า อีหลีติลูก อีหลีแหละเนาะจ้า เอาอิ๋มเพิ่นสิจับเด้ โอ้ย เพิ่นบ่จับดอก ห่าลางคนเพิ่นกะตดในโรงหนังเป็นเด้อุ๋ม มันบ่ผิดกฎหมายดอก โอ้ย บ่อยากอายคนติลูก โอ้ย สิไปอยากอายนะ ห่าลางคนกะตด ห่าลางคนกะตด อันในโรงหนัง เหม็นกลิ่นจังมีเสียง ห่าลางคนกะตด มีกลิ่นกับมีเสียงนำ แต่น้องอิ๋มตดบ่มีเสียงซื่อๆเด้อจ้า น้องอิ๋มจังรอดนี่ กินลูกกิน กิน อย่าขอให้กิน จ้า บ๊ายบาย